책에 올라가 춤추기. 다시 한 번 더. 이거는 어이구 고은이 책 넘길 줄도 알아. 오늘은 기현이랑 놀자. 일로와. 집에서 놀기. 안녕, 난 기현이야. 만나서 반가워. 오늘은 나랑 뭐하고 놀지? 아예 뽀뽀하는 거 말고 처음부터 이렇게 만나서 뽀뽀하면 안 돼. 앉아 고은이. 고은이 앉아요. 고은이 앉아. 기현이도 앉아. 기현이도 앉고. 아이고 넘어갔다. 기현이도 앉고 똑바로 앉아. 고은이. 기현이도 앉고. 아이고 그렇게 너무 고은이 너무 적극적이면 안 돼. 벌써부터 안 되겠다. 다른 친구로 오게 해야지. 안녕. 에잇 에잇. 아니 내 친구를 괴롭혀? 에잇 에잇 에잇. 다시 한대. 고은이 일로 와. 내 친구를 기묘한 힘 기은이를 괴롭혔어. 하나 둘 에잇. 혼쭐을 내줄 테다. 다시 공격. 고은이를 공격하자. 북. 으악. 날라차기. 북. 뭐야 그 표정은. 하나도 안 아프다는 표정인데. 고은이랑 놀아주기. 고은아 어디 가니? 고은이랑 놀아줘야 되는데. 오늘 컨텐츠가 고은이랑 놀아주기인데 맨날 놀아주지만. 아이고. 우와 갑자기 뿅. 어잉? 넌 뭐야? 오 고은이 엎어치겠어. 에잇 에잇. 고은이랑 인형놀이는 너무 인형이 너무 많은데 아빠가 손이 하나밖에 없어서. 아야 오늘 스위스에서 날라온 스은이야. 얘는 엄청 빨라. 피타기가 빠르지. 다시 고은이 에잇. 다시 에잇 에잇. 아이고 미안해 고은이. 엎어 고은이 뒤에 다 타라. 고은이 뒤에 다 타. 엎혔어. 안 엎혀지네. 이번엔 뿡뿡이를 탈 거야. 좋아 뿡뿡이. 이번엔 친구들이랑 같이 타볼까 고은이? 고은이 왜? 알았어 친구랑 같이 갑니다. 친구 태우고 가자. 으랴 친구 태워. 쳐다보고 있어. 뛰어 고은이. 친구 태우고 가자. 친구 떨어졌어. 친구 낙하. 친구 떨어졌어. 어떡해. 친구랑 같이 타자. 좋아 달려. 뿡뿡이가 눈이 없네. 원래 눈이 없나? 고은이 다 떨어졌다. 이제 너무 시간이 다 되면 안 돼. 고은아. 주세요. 고은이 기은이 발차기 북. 다시 한 번 더. 토은이도 줄까? 토은이 좋아? 뻥. 토은이야 움직여라. 뭐야 이번엔 또 기은이가 떨어졌어. 기은이는 발차기가 주특기 북.
응, 알겠어. 이거 가지고 와. 가져가. 알았어, 넌 걸터 앉아. 여기. 뭐하니? 삐그덕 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 삐그덕. 하나 둘 뽕뽕이에 기름칠 좀 해야 되겠네. 오. 고은아 고은아 다시 자 귀 잡아. 됐어. 그만 타게 내릴 거야. 내려와. 내려오세요. 여기까지. 고은이. 고은이의 하루 중 6분. 안녕. 조심히 내려와. 또 타. 마무리는 내려와야지. 그래. 나이스. 안녕. 안녕. 고은이 손 흔들어. 안녕. 아니 안 흔드는구나. 흔들었는데.